无线电视同埋香港赛马会上星期一携手举办嘅 TVB 赛马日2023，TVB 派出咗多位嘅视帝视后级一线艺人出席，当然唔少得凭住新闻女王引起扶摇直上嘅高海玲啦。有网民就晒出当日嘅片段，现年43岁嘅表哥姚子玲竟然瞩目过后背高海玲啊！冬玲靓样获大赞，好似食咗防腐剂咁。姚子玲穿着桃红色 DV 西装外套，束起马尾，清爽又靓女。她同一众后生的靓女企埋一齐，一啲都唔失色。网民留言认同，表示姚子玲真系越大越靓啊！